হ্যালো, হ্যালো বিয়াইন, প্লিজ, প্লিজ। ইয়া, আপনে যেমন আমারে দেখিয়াও দেখরা, কিতা বিষয় বিয়াইন সাব? কিতা দেখতাম আর কিতা শুনতাম? না, না, আমি অখান কইরাম যে আপনে আমার কান্দা বায়দি সুজা যাইরা গি। আমারে দেখিয়াও যেমন দেখরা না, না দেখার ভান করিয়া থাকরা, বিষয় কি? আমি লুভি, বেমুনাসিব মানুষর লগে মাতার কুনু ইচ্ছাও নাই আমার। রাইট, আমিও কিন্তু অলা, আমিও কিন্তু অলা লুভি, বেমুনাসিব, বেফাইসা, ইতা মানুষর লগে খুব কম চলে। কিতা কইছে? মানে কার কথা কইরা? মানে কেগু মানুষ? আপনে জানইন না নি কে? আপনে বুঝইন না নি কারে কইছি? ইনো কিতা আর কেউ আছে নি? আশেপাশে যখন চাই না আর কেউ আছে নি? না। তখন বুঝউক্কা কারে কইছি। কিতার লাগি কইরা? কিতার লাগি কইছি? আমার ফুড়ি থাকা শর্তে তুমি আমার দামান্দর কাছে তুমার ফুড়ি কেমনে বিয়া দিলায়? ও আচ্ছা, আচ্ছা, আচ্ছা। অউ হিসাবে আমি লুভি বেমুনাসিব, নায় নি? অয়, অয়। অয়, অয়। তে আমি যুদি লুভি বেমুনাসিব অইয়া থাকি, তে তো আপনেও আমার লগে অউ ক্লাসো। আপনেও লুভি বেমুনাসিব। কিলা? কিলা জানইন না নি? আমার ফুড়ি বিয়া দেওয়ার আগে আপনার ফুড়ি ই করে আসতো, আসইন। ঠিক আছে। আপনার ফুড়ি যে বিয়া দিছে, আপনার ফুড়ি তো বিয়া দেওয়ার আগে আমার দামান্দর ঘরো আরো বেটি আছলা, আছলা না? আরো বেটি থাকা সত্ত্বে আপনার ফুড়ি বিয়া দিলা কিলা? ইটা তো আপনেও অলা লুভি বেমুনাসিব। মাতইন না কেনে বিয়াইন সাব? কিতা মাততাম? দামান্দর হি বউ আনছে হকিন্নির ফুড়ি, আর বুঝা যায় জমিদারর ফুড়ি, কুনু কাম কাজ করে না, এরলাগি তো আমার ফুড়িরে বিয়া করছে। এর মানে আপনার কথায় বুঝা গেল যে হি বউ দোষী, বড় বউ অপরাধী, বড় বউয়ে কুনু কাম কাজ করইন না, এরলাগি আপনার ফুড়িরে বিয়া করছইন। তে আপনার ফুড়িও তো সেইম ওরকম, আপনার ফুড়িও তো কুনু কাম কাজ করইন না, সেইম বড় বউর লাখান চলাফিরা করইন, এরলাগি তো বেটায় আমার ফুড়িরে বিয়া করে। আপনার অত বড় সাহস, আপনে দেখি আমার ফুড়ির নামে বদনাম গাইরা। আল্লাহ মাবুদ, বদনাম নায় রে গো বইন, যা সত্য তা মাতরাম। কিতা বুঝাইতে চাইরা আপনে আমারে, সত্য আর মিথ্যা? ও বইন, ইখান তো বুঝানির কুনতা। আপনে দোষারোপ কররা বড় বউ, আমি আপনারে বর্ণনা মিলাইয়া দিলাম যে বড় বউর লাখান তো আপনার ফুড়িও। আপনার ফুড়ি যুদি বড় বউর লাখান চলাফিরা করতা না, সুন্দর অইয়া চলতা, তে বেটায় আমার ফুড়িরে বিয়া করলা নে? আর তো বিয়া করইন না বেটা। বুঝাইতা পারি। আমার ফুড়ির নামে আর একটা বদনাম গাইবা না। আপনার লগে কে মাতে? আসলে ইতা মানুষর লগে মাতাও ঠিক না। এ, জুকর মুখো নুন পড়ি গেছে না? হ্যালো, বিয়াইন সাব, প্লিজ। হ্যালো, বিয়াইন। কিয়ার বিয়াইন? কিয়ার বিয়াইন? উচিত মাতিলে মাইয়েও বালা পাইন না, বাবায় বালা পাইন না। এক কথা আছে নি, গরম ভাতও বিলাইলে যা। গরম ভাত। কিতা বেটি? ঘরো তিন বউ থাকা সত্ত্বেও বাথরুমো গিয়া হামাইতাম, সিধা বমির ভাব করছে গন্ধে। পাকঘরেদি তো মুখ দেওয়ার উপায় নাই, একবারে পুরানা আইসলা গন্ধ করের, পুরানা যে সবতা রইছে তা দেওয়া আবার কি অইছে না। আর ই বাড়ির ই অবস্থা কিতা, সবতা আগুচানু মানি এক বপুরে রইল। মানুষ একজন আইলে কিতা কইবো, কও চাই? আব্বা, ইতা আপনে আমারে হুনাইন কিতার লাগি? আমি ইতা হুনিয়া কিতা করতাম? এ? ইতা কি জাতি মাত মাতো আমি বুঝলাম না। তুমারে হুনাই কেনে? তুমারে হুনাইতাম না, তে কারে হুনাইতাম? তুমি অইলা ই বাড়ির বড় বউ, তুমি সবতা খিয়াল নজর রাখতায়। তুমি যুদি খিয়াল নজর রাখো না, তে কে রাখতো? আর কারে আমি কইতাম আইয়া বুলে, ইটা ইলা কেনে, হিলা কেনে, ইলা কেনে? আব্বা, ই ঘরো কিতা খালি আমি একলা বউ নি? আরো তো দুই বউ আছইন, তারারেও তো কইতা পারইন। ই আমি একটা খালি হাজাত বইলেও, আমি একজরা নিজরে লইয়া পরিচর্যা করাত বইলেও, আপনে আইয়া আমার কানো কান্দাত ইতা হুনাইন। কেনে? তারা কিতা অইছে? তারা কিতা মরি গেছে নি, হে? তারারেও তো কইতা পারইন নি, তা তাই তো। তারা ইতা না আটাইয়া যায় কই? গিয়া দেখউক্কা রুমর মাঝে পাওর উপরে পাও তুলিয়া বই রইছে, তারারে গিয়া কউক্কা। আহা, আমি তো আইয়া তিনো বেটির কথা তো কইলাম, আইয়া কইলাম ঘরো তিন বউ থাকা সত্ত্বে ই অবস্থা কেনে? আচ্ছা, হুনো চাই, তে তুমারে কইতাম না, তে আমি কারে কইতাম? তারারে কইতাম নি? না তুমারে কইতাম? কও চাই, তুমি তো ঘরর বড়, তুমারে কিলা বুঝাইতাম? আব্বা, আমি বড় অইছি করি কিতা মাথা কিনিয়া লইলিছইন নি আপনারা আমার, হে? তারারে কইতা পারইন না, আমি পারতাম না। ইতা কি জাতি মাত মাতো, আমি কুনতা বুঝলাম না। মাথা কিনা লইতাম, আর টিনা লইতাম, কিতা তুমারে কিতা কিনা আনছি না কিতা? না কুনু কামের লাগি আনছি? তুমরা তিনোজনে সমান বাটে কাম করতায়, তুমি যুদি কইয়া দেও, তারা করে না, তাইলে তো তুমি আমারে কইতায়, বুলে, "আব্বা, আমি কইছি, তারা করের না।" আগের আল যেবায় যায়, পিছের আলো তো অবায় যাইবো। ইস, আব্বা, আপনেও যে খাড়াইয়া লেকচার দিরা, হে? আপনেও তো পারইন ঘরো এক জরা কাম কাজ করতা। আপনে ইতা না করিয়া উল্টা আইয়া আমরারে শাসানিত লাগি যাইন, নি কেনে? হে? ই কিতা মাতো বেটি, আমি কুনতা বুঝলাম না। তুমরা বেটিন্তর কাম কিতা, আমি অখন হউর অইয়া করতাম না কিতা? অউ যে একজনে মাত মাতলায়, আমি তো ই মাতের কুনু আগেও পাইলাম না, মাথাও পাইলাম না। ইতা কি জাতি মাত মাতো? আব্বা, কিতা মাতইন ইতা আপনে, হে? আমার মাতর আগাগুড়ি মাথা কেনে পাইতা না? আপনে তো বেকার, সারাদিন ঘরো বই রইন। আপনে তো থুড়া একটু কামো কাজো আপনে সাহায্য করতা পারইন না। ইতা না করিয়া কিতা কুনানো ছানা রইছে, কিতা কুনানো আটাইল অইছে না, অউ অতা লইয়া পড়ি রইন। কিতার লাগি? আরো দুই বউ আছে, এরারে কওয়া যায় না? আর আমি তো এমনেও খারাপ, আমি খারাপ দেখিয়া তো আপনার ফুয়ায় আরো দুই বিয়া করছইন। তে তারা যখন বালা, তে তো তারারে কইতা, তারা কাম কাজ করতো। ওই, ওই, আরো দুখান করছে, ইতা তো একটাও কুনু কামের নায়। বিয়া করতে করতে সিধা ঘর ভরিলিছে। আউক হারামজাদা, তারে জিগাইতাম। এ যে ঘর ভইরা থইলো, ঘরর কাম কিতা আমি করতাম নি? বেটি, তারে জিগাই, বুলে আমি কিতা তোর বউন্তরে রাইন্দা বাইরা নিয়া আরি বিছনার উপরে খালি দিতাম নি? অনো তো জিগাইতে অইবো তারে। তুমি যে এক মাত মাতলায় গো মাই, তো তুমার তো একটা লাজ লজ্জা শরম কুন্তাও নাই। হউরর লগে কিলা মাতো নি, কেনে উত্তরও তুমি দিলায় না। তুমারে তো আমি বড় হিসাবে দাম দেই, সবসময় দাম দেই বড় হিসাবে। দূর, আইছলাম অনে একটু সাজুগুজু করিয়া ফিটফাট থাকতাম, আর পারলাম না। আইয়া জ্বালা যন্ত্রণা দিতে দিতে শেষ। আব্বা, চাইছলাম একটু হাজুগুজু করিয়া ফিটফাট অইয়া থাকতাম, আপনে আর থাকতে দিলা না। আপনে কিতা আমার বালাই দেখতা পারইন না নি, হে? এক জরা হাজুগুজু করাত বইলে অয়, এখন গেটর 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 করইন, ইতা করইন কিতার লাগি? দূর অইতে। ঘরো থাকাও দিত না, যাইতাম কি? চিন্তা করবে নি বা, কত বড় বেয়াদবর বাচ্চা, হ্যাঁ? কিলা অইবো না নি তে? হউ দুইওগু যেলা, বেটিও তো অলা। হারামজাদার, অয় তো হে থাকতো ঘরো, নাইলে আমি থাকতাম। আস্তা ঘর ভরিলিছে বিয়া করতে করতে। আর অখন আমি তার কাম কাজ করতাম, আমি যুদি ঘরর কাম কাজ করতে অয়, তাইলে হে বিয়া করলো কিতার লাগি? আজকে হে আউক, আমি আর ঘর তনে বারইলাম না, তার লগে একটা সিদ্ধান্ত নিয়াউ আমি ঘর তনে বারইমু। অয় তো হে থাকতো, নাইলে আমি থাকতাম। আসসালামু আলাইকুম। ও, দামান বেটা। তো দেখা যায় রে বাবা, ঠিক নাই। জি, একটা কামে যাইতাম। কিতা বা দামান বেটা, বালা আছো নি? আর বালা, আমার কপালো সুখ নাই, চলের কুনু রকম আর কি। ও কিতা কও? পয়লা বিয়া করলায় তুমি আমার ভাতিজি, পয়লা বউ তুমার। জি অয়। আমার ভাতিজিরে রাখিয়া এখানো জাগাত তুমি করলায় তিনখান, অখন কও তুমি সুখী নায়, ও কিতা কও রে বাবা? হুনউক্কা চাচা, আমি বিয়া করলাম কিতার লাগি আর দুখান? সুখর আশায় করছিলাম, কিন্তু সুখ তো আমার কপালো অইলো না। আগর আল যেবায় যায়, খরর আল তো অবায়উ যাইবো। কিতা কও রে বাবা, তুমার মাতর তো কুনু আগা মাথা আমি বুঝরাম না। কিতা মাতর আগা মাথা বুঝরা না? আমার পয়লা বউ যুদি বালা থাকতো, তে আমি কিতা বিয়া আরোখান করি নি, আরো দুখান করি নি? আমি সুখর আশায় আরো দুই বিয়া করলাম। অখন আমার পয়লা বউ খারাপ, তাইর লাখান হতাইন্তরেও বানাইলিছে। তাইও কাম করে না, হতায়ও কাম করে না। ও বা দামান বেটা, কপালো যুদি সুখ না থাকে, তুমি কিতা রে জুরে সুখী অইযিবায় নি? চাচা, আপনে কিতা আমারে লইয়া মজা কররা নি? মজা নায় রে বাবা, বড় শখ করি আমার ভাতিজিগুতা তুমার গেছে বিয়া দিছিলাম, বুঝছো নি? অখন তুমি যে কাম কররায় আর কি, এলাকার মাঝে মুখ দেখাইতাম পারলাম না বেটা। এলাকার মাঝে মুখ দেখাইতা পাররা না? আমিও তো বড় শখ করি আপনার ভাতিজিরে বিয়া করছিলাম। অখন তো তাইন কাম কাজ কররা না, পাও দুইওখান চাঙ্গর তুলিয়া বই থাকইন, হারা দিন খালি হাজা ফারা লইয়া। এরলাগি তো আমি বিয়া আরোখান করলাম। অখন তানর দেখাত কি হতাও অইছে না। আপনার ভাতিজি তো ভাগ্য বালা, আমি বালা মানুষ, এরলাগি আপনার ভাতিজিরে তালাক দিছি না। উচিত আছিল তানরে তালাক দিয়া বিয়া আরোখান। ও বাবা রে, আমার ভাতিজি যখন আমার ঘরো থাকতে ইলা খারাপ আছিল না, অখন যুদি খারাপ অইগেছে তুমার ঘরো গিয়া, তে দিলাও তালাক। আপনার লগে মাতাটাউ ভুল। আপনার ভাতিজি একটা মেন্টাল, আপনে আরোকটা মেন্টাল। ওই, ওই, বালাই মন্দ, আর সাগিয়া গুন ফুয়ার মন্দ, বালা কথা কইল দিত। ইখান তুমার গায়ে ইজতো না রে, ইখান তুমার গায়ে ইজতো না। ওই, তোর তো খাইয়া দাইয়া কুনু কাম নাই, তোরে যেবলাউ জিকাই বালা আছস নি, খালি এক মাত তুই হুনা, তোর সংসার লইয়া ব্যস্ত, সংসার লইয়া ব্যস্ত। তোর কিতা খাইয়া দাইয়া কুনু কাম নাই নি বে? আরো তো তোর ঘরো বউ আইন আছইন, তুইও তো কাম করস না, আমি বুঝিয়া পাই না। আমি কাম করতাম সংসারো, ইতার সময় আছে নি? আমার জামাইয়ে আমারে কত মায়া করইন, আমি কাম করতাম না করি তাইন আরো দুই বিয়া করছইন, কিতা মনো করস তুই? আরো দুই বউ আমার ঘরো, তো আমি কাম করতাম না, তারা তো আছে, তারা কাম কাজ করের, আমি তো আমার বিন্দাস খাইরাম, ঘুমাইরাম। ও, হুন, সংসারর প্রতি অত একবারে পাগল অইস না, খালি সংসার, সংসার, ইতা কিতা? নিজরে একটু সময় দে, নিজরও তো একটা সময় দরকার আছে না নি? বাঁচতে অইলে, সুন্দর করি বাঁচতে অইলে তো নিজরে একটু সময় দিতে। খালি কাম, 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 আর বাইচ্চা কাইচ্চা, ইতা কিতা গো বইন? ইলা অইলে তুই বাঁচবে আর কয়দিন? তুই কিতা আদিল কিলা বিয়া করছিস নি? আদিল কিলা সংসার করে নি? বিয়া তো আমরাও করছি, আমরাও তো সংসার করিয়ার। ও বৌমা। ও, ই তো তুই বুঝতে বে, বুঝিয়া বাদে না সংসার করতে। ও বেটি, আমি কিতা মাতরাম হুনরায় না নি? ওই, ওই, আর মাতিস না, ওই, ওই। বৌমা। কিতা কইলে তোর হরিয়ে? কিতা কইলে? তোর হরিয়ে সাতায়? ও বেটি, আমি যে তুমারে বার বার, বার বার ডাকলাম, তুমি যে কোনো মানুষ মিললেও গণ্য করো না, আমি কুনতা বুঝলাম না। কয়টা ডাক দিছি তুমারে? আপনার সমস্যা কিতা? সমস্যা কিতা? আপনার সমস্যাটা কিতা? হি? আমি একটু ফোনো মাতাত থাকলে আইয়া আপনে ডিস্টার্ব দেইন। আমারে একটু ফোনো মাতাত দেখলেও আপনে পাগল অইযাইন। কিতার লাগি? আপনার কি সমস্যাটা আমি ফোনো মাতলে? আমি আমার বান্ধবীর লগে মাতরাম, দেখরাম ইম্পর্টেন্ট মাত মাতরাম। আপনে কোন বিবেকে অখন আমারে বারবার ডাকরা? আপনার খাইয়া দাইয়া কোনো কাম নাই নি? খাইয়া দাইয়া কাম নাই, গতি গতি তুমার তান নিচে আইছি। জানের উপরে উঠি গেছে একবারে। কিতা উঠি গেছে আপনার? কয় মন পাথর উঠি গেছে আপনার জানের উপরে? বড় বেটির লগে মাতলে বেটিয়ে খালি কিতা করে, আয়না লইয়া, লিপস্টিক লইয়া খালি অতা অতা করে। ইতা কুন্তা আমার কথা কুন্তা গ্রাহ্য করে না। তুমি কিতা করো? ফোন একটা লইয়া সারা দিন আছো খালি hello, hello, hello. ঘরর কাম কাজ ইতা কে করতো? ওই যে বাই বাসন টাসন রইছে, ঘরর পাকঘরে দি মুখ দেওয়া যার না। এখন আমি কিতা করতাম? হ্যাঁ? আমি কিতা করতাম তে? পাকঘরে দি মুখ দেওয়া যার না, ঘরে দুয়ারর অবস্থা নাই, আমি কিতা করতাম? আমি কিতা বাড়িত একলা বউ নি? বিছনা বাতি দেখছো নি? আমার দেখার দরকার নাই, আমার কিচ্ছু দেখার দরকার নাই। বউ তো আরো দুগু আছে, তারা করে না কেনে? আপনে খালি আইয়া আমার পিছে পিছে গেলেন অখন, কিতা আপনার সমস্যা কি? আমি কুন্তা বুঝলাম না গো, হ্যাঁ? তুমরা মানুষ না অন্য কিছু? ও যে ঘরো সবতা নোংরা, গন্ধ করে, ঘরে দি মুখ হারানি যার না। মানুষর লাখান মানুষ অইয়া বাঁচো বেটিনে, আর নাইলে মাইনষে ইয়া কিতা কইবো? তিন বউ ঘরো থাকা সত্ত্বেও ঘরর মাঝে মুখ দেওয়া হারানি যায় না। সবতা এলোমেলো, বিছনা পাতি, বাই, বাসন উসন সবতা। তে তুমরা তিন বেটি কিতার লাগি? কিতার লাগি হারামজাদা তিন বেটি ঘরো আইনা রাখছে? ইখান গিয়া আপনে আপনার হারামজাদারে জিকাউক্কা, ইখান তো আমারে আপনে জিকাইয়া পারতা না। আপনার হারামজাদা তিনটা বিয়া কিতার লাগি করলো, ইখান তানে জিকাউক্কা গিয়া। দেখরায় নি বা, হ্যাঁ? আমি বালা আস্তা জিকাইরাম বেটি তুমারে ঘরর জিনিস, তুমি যদি জাত জাতি আরম্ভ করলায় আমার লগে, আমি কুন্তা বুঝলাম না। আমি জাত জাতি করমু না নি আব্বা? হি? আপনে তো আইয়া আমার মিজাজ নষ্ট করিলছইন। দেখছইন আমি একটা ইম্পর্টেন্ট মাত মাতরাম, আপনারে আমি বারবার কইরাম, আপনে একটু ওয়েট করউক্কা, ওয়েট করউক্কা। আপনে কুত্তা পাগল অই গেছইন, কিতার লাগি? আপনার সমস্যা কিতা? ওই বেটি, মাততে মাততে একবারে মুখ খারাপ করিও না, কুত্তা আমারে বানাইলে রে, কুত্তা। কিতা করবা? আপনে মারবা নি আমারে? মারউক্কা, বাকি রইছে তো মারার, মারি দেইন, মারি দেইন আমারে। যাও গো, খালি আমার ও হারামজাদারে যদি আমি অখন পাইতাম, ছিড়ি ফালাইলাম নে সিধা একবারে। তার বউরে কি জাত পাওয়ার দিছে, আমারে কুত্তা উত্তা পর্যন্ত ডাকিলা। আমি তো তুমারে বাদ কিচ্ছু কইছি না। অখান লাগেন যেন, অখান লাগেন, আপনার তো কাম অখান। আচ্ছা, আব্বা, আমি একটা জিনিস বুঝি না। আপনে মুরব্বি মানুষ, আপনার কুনু কাম কাজ নাই, আপনে তো ঘরো অবসর বই রইছইন। আপনে পারইন না নি ইতা কাম কাজ একটু করতা? ইতা করলে কিতা আপনার আত পড়ি যাইবো নি, আত পচি যাইবো নি? ওই, ওই, কিচ্ছু অইতো না। না, ইখান ঠিক কথা কইছো। আমি তো মুরব্বি অইয়া, তুমরার হউর অইয়া ঘরর কাম করতাম। ঠিক আছে, কাইল তো নি আমার বেটারে জিকাইমু নে আইয়া আনলে। কিতা বা তুমার বউরে কিতা আমি রাইন্দা আনিয়া বিছনাত তুলি তুলি দিতাম নি বেটিন্তরে? ঘর ভরি যে রাখছস, অখান জিকাইমু নে তারে। আব্বা, হুনউক্কা, হুনউক্কা, আমি তো এমনেও বাদ। আপনে লাগাইতা কিতা? আমি এমনেও বাদ, আমি বাদ দেখি আপনার ফুয়া গিয়া আরেকটা বিয়া করি আনছে। তা আপনার বালা বউ কই? বালা বউরে দি কাম করাউক্কা, আমারে কেনে কইরা কাম করাউক্কা? বালা উলা কেউ নাই, সবউ এক জাত, যেমন আমাই এমন নাতিন জামাই, তিনোজনউ এক লাখান। একটা বেটি যদি বালা ঘরো আনতো হারামজাদায়, তাইলে কুনু দুখ আছে না। হারামজাদারে গিয়া জিকাইতা। বাপ রে বাপ, আপনার লাগি কুনুখানো গিয়া শান্তি নাই, বুঝছি? ই বাড়িত অখন থাকা মুশকিল অই গেছে। খালি আমার পিছে পিছে, আমার পিছে পিছে, আপনার কিতা খাইয়া দাইয়া কুনু কাম নাই নি, হি? আরে বাপ রে বাপ, দেখরায় নি কিতা যেমন বেটির মাতের লগে ফুলঝুরি আরম্ভ অইছে সিধা একবারে। অখন তো দেখি আরো যদি আমি বেশি মাততাম তো বেটি আমারে মাইর আরম্ভ করলো রে। আমি বালা আস্তা জিকাইলাম বেটি, কাইল রাইত যে তুমরা ভাত খাইলায়, জুটা প্লেট গুন রইছে, অগুন তো তুমরা পরিষ্কার করলায় না, বাথরুমো তো পানি ঢালা দূরের কথা। হ্যাঁ, অখন যদি আমি তারে জিকাই, বুলে, "এ বেটা তোর বেটিন্তে অতা করের, অতা করের, অতা করের, এ তো বালা আস্তা কুন্তা মাততো নায়, ওই আরো বেটি লই আইবো ঘরো।" অখন তো তিনটা, আরোকটা লই আইবো। যা মাতমু আরো বেটি লইলা ঘরো। অখন তো ঘরো থাকাও মুশকিল অই গেছে। কিতা যে করতাম, মাথা উতা কুন্তা খুলের না। ও বেটি, বৌমা বাবা চাই। আচ্ছা, বড় বেটি থাকে আয়না লইয়া ব্যস্ত, একবারে বেটি কিলা আসতো, কিলা না। আর মাইজলা বেটি ফোন লইয়া তো ব্যস্ত। আর তুমিও তো সকালবেলা বারাই গেলায় ঘর তনি, ওই চক্কর দেওয়াত বারাইছো, ঘর চলতো কিলা, হ্যাঁ? ইতা কিতা হালত লাগাইছো তুমরা? কেনে, কিতা অইছে? আর সমস্যাটা কিতা? সমস্যা কিতা তুমি দেখরায় না? তুমার চউখ নাই? অউ দেখো চাই, একেরে চাইরো বায়দি বাই ফুলি খান, দাইল খান রইছে, তুমরা ঝাড়ু দিছো না, সবতা এলোমেলো। আর ঘরর অবস্থা দেখছো নি কিতা? কাইল রাইত যে ভাত খাইছলায়, প্লেট গুন পর্যন্ত তো ধইছো না, গন্ধ বারাইছে, পাকঘরে দি মুখ দেওয়া যায় না। আর বাথরুম তো দূরের কথা, একটা বেটিয়ে পানি মারার নামও লয় না মুখের মাঝে। তুমরা তিন বেটি কিতা লাগি করো? আমি কিতা করতাম আব্বা? তুমি আমারে ইতা হুনাও কিতার লাগি? ও কিতা মাতো তুমি বলে, তুমি কিতা করতায়? তুমি কিতা খালি গাউ চক্কর দিতায় নি? আর ই বেটিয়ে খালি তো আয়না লইয়া থাকতা, আর ই বেটিয়ে মোবাইল লইয়া থাকতা। আমি খালি করে কাম করমু নে। আমি কাম করতাম নি, ইতা কিতা মাতো আমি কুন্তা বুঝলাম না। তুমিও কাম করতায় নায়, বড় বেটিও কাম করতো নায়, মাইজলা বেটিও কাম করতো নায়। তে কামটা করতো কে? ঘরটা কে চালাইতো? আপনে যে সকলটা যে কুদ ধরন, তাইলে আপনে কাম করন না কিতার লাগি? আপনে তো বেকার। কিতা? আমি বেকার? আমি কাম করি না কেনে? চিন্তা করো বা, তিনো বেটিয়ে কিতা মাতে, আমি বুলে ঘরর কাম করতাম। আচ্ছা, আজকে ফুয়াউক, তখন গো বেটিন বুঝাইমু, সুযোগ পাইয়া তুমরা মাতরায়। ফুয়াইলে কিতা অইবো? বাবা, সবটি এক করে মাথা মুড়াইল, সবটি এক করে মাথা মুড়াইল। ইতারে লইয়া আর ঘরো চলা সম্ভব নায়। আর কিতাও করতাম বা আমি, আমি যদি অখন ফুয়ার লগে মাতি, তে তো এর তো আর কুন্তা পায় না তুকাইয়া, বউয়াইন্তরও তো কিচ্ছু কইবার ক্ষমতাও নাই, ঘরো বেটি আরোগু আনিলিবো। এত তো আমার লাগি আরো জ্বালা, তিনটা জ্বালা সহ্য করতাম না, যদি আরো আইনা আমার গায়ে বালায়, তে তো আমি শেষ, এমনেও শেষ। তারপরেও আগ করো, আইয়া একটা বিহিত করতে অইবো। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আমার বেটা, কিতা কররায় রে? জি না, বাড়িত, আপনার শরীর ভালা? আলহামদুলিল্লাহ, আল্লাহ রাখছে। ও বেটা, আমার নাসিমা বালা চলের নি দেখু? আমার নাসিমারে লইয়া তুমি সুখে আছো? যদি ফুরিয়ে উল্টা পাল্টা কুন্তা করে, আব্বার গেছে খালি কইবায় একবার। একটা মিস কল দি আব্বারে কইবায়, দেখবায় কিলা অন্যার গল্লা দি গিয়া পাইতে পাই। আব্বা, আসলে দোষ কিতা কইতাম আর নাও কইতাম, ঘটনা অইছে তাইন ঘরো থাকইন না। সকালবেলা উঠিয়াউ বারই গেছইন। ও তো ওবারি হবারি গাউ চক্করো বারই গেছইন। তো মহা একটা প্রবলেম। ফাকানিত যায়গি, ঘর তনে বারইয়া না নি? আয় রে বাবা রে, কথা লইয়া চিন্তা কররায় নি ফুত তুমি? ইতা লইয়া তো টেনশনর কুনু কারণ নাই। বিয়া শাদি অই গেছে, তখন তো ঘরো থাকতা। বুঝছি বাবা। তখন যদি তাইন ঘরো না থাকিয়া খালি বারইয়া যাইন, ইটা একটা প্রবলেম নাই? না, না, বাবাজি, ইটারে যদি আপনে যদি প্রবলেম হয়, তে আপনে দুনিয়াত চলবা কি? একটা জিনিস আপনে চিন্তা করি দেখউক্কা। আমার ফুরি যে বিয়া দিছি বাবা, আমার ফুরির বয়স এখন 18 অইছে না। তুই কিতা কইলে? তুই তো 18 অইছে না, ইখান কইলে তো প্রবলেম অই যিবো। না, না, কেউ আরো বড় প্রবলেম অইবো। না, ইটা তো আমরা তো ডুপ্লিকেট করছি, আমরা তো সুরামি কইরা বানাইলিছি। ইয়াল্লা আব্বা, আস্তে মাতউক্কা, কে তাই কে হুনবো, একটা না একটা বেড়া লাগি যিবো। ইটা তো বুঝছি সুরামি করিয়া বয়স বাড়াইছইন, কিন্তু ইটা তো কওয়া যাইতো নায়। কইলে তো আপনেও জেল খাটা লাগবো, আমারও জেল খাটা লাগবো। ও বেটা, তুমি অতটা ডরাও কেনে রে বাবা? জেল খাটলে কিতা তুমি আর আমি একলা খাটমু নি? লগে চেয়ারম্যান, মেম্বার, এর বাদে পরিষদর আরো কিছু দেখিয়া কাগজ বানাইয়া দিছে। ওগেও জেল খাটবো রে ফুত। কি জাত নিখুঁত কইরা দেখছো নাই নিবন্ধন বানাইয়া দিছে। ইয়াল্লা আব্বা, বিষয়টা বুঝছি, ইটা আস্তে মাতউক্কা। হেরা হেষে আমরারে ফাঁসাইলিবো, তারা কইবো তারা কিচ্ছু জানে না। ওই, ওই, ওই রে, ও ফুত রে, ও, ইখান তো হাছা কথা কইছো। চুরর বুদ্ধি মুরো, হেষে আমরা ফাঁসি যাইমু। আচ্ছা, ই মাত পালা বাদ দিলেই না। অখন রে বাবু, অউ যে কইলে আমার ফুরি বারইয়া যায়। জি অয়। আমার ফুরি রে বাবা বয়স বাইচ্চা মানুষ, ইগুর বুঝও কিতা রে ফুত, ইগু যে বারইয়া যায়। ইগু তো খেলাধুলার বয়স অইছে ভাই, বুঝছো না? জি অয়। আমার বাড়িত থাকতে তো আস্তা দিন খেলাধুলাউ করছি রে। বাকি খেলাধুলা করুক, সমস্যা নাই। আচ্ছা। বাড়ির কাম কাজ যদি কিছু সাথ দিতা, বাড়িত তো কাম কাজ মোটেও করতাছে না। ওহো, কাম কাজ করে না, না? জি না। ও, বুঝি, তা তো কুনু সমস্যাও নাই বা। ই কিতা কইন আব্বা? আমি কইছলাম না নি? আমি কইছলাম না যে আমার ফুরিরে বিয়া করলে ওরে বাবা সুখী অইযিবা। যে সময় বয়স অইবো বেটা, কাম কাজ ঠিকউ করবো, বুঝছো? যে সময় বুঝদার অইবো, জি। ই সময় এমনে কাম কাজ করবো, বাড়িত বাবা এক গ্লাস পানি ঢাইলিয়া খাইছে, বুঝছো না? ও। আমার ফুরি বেবুঝদার নায় নি তা? জি, জি। বুঝদার অইলে কাম কাজ ঠিকউ করবো, এর বাদে ও যে বারইয়া যায়গি করতো, ইটা বারইয়া যায়। জি। বুঝছো নি বেটা, আব্বা কইছলাম না নি, আমার ফুরি বিয়া করলে তুমি সুখী অইযিবা। সুখী অইছো নি রে বাবা? জি আব্বা, সুখী অইছি, খুব সুখী অইছি। আচ্ছা, আচ্ছা, যাও। জি, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আমার ফুরি বিয়া। কিতা অইছে? শরীর খারাপ নাকি? না, শরীর খারাপ নায়, ভালা আছি। ইখানো দেখি মরমর অইয়া বইতাছো বা, তে তো গিয়া ফ্যানর তলে বইতা, ই গরমো আর ইখানো বইতাছো। ভাত খাইছো নি বা? না, ভাত খাইছি না। ভাতও খাইছো না? আমি বিয়া তিনখান করলাম, ঘরো কাম কাজ অইতো, রান্দা বাড়া করি খাওয়াইতো, অখন তুমারে ভাতও খাওয়াইছে না। ভাত কে দিতো? ই কিতা কও বা, ভাত কে দিতো মানে? তারা তিনজনে কিতা করে? আমি বিয়া তিনখান করলাম কিতার লাগি? সুখর আশায় তো বিয়া তিনখান করলাম না। কাম কাজ অইতো ঘরো। আর ই অবস্থা কিতা? ই বাড়ি ঘরর ই অবস্থা কিতা? সকলটা ছানা মাথা। ও অবস্থা কিতা নায় নি? ঘরর ভিতরে যা। ঘরর ভিতরে গিয়া দেখিয়া আয়। কাইল রাইত যেন বাই প্লেটো ভাত খাইছে, পানি উনি রইছে প্লেটো। পাকঘরো দি মুখ আনানি যায় না। চালন টালন সবতা গন্ধ অইয়া একবারে এমন এক বিশ্রী গন্ধ বারাইছে, আর বাথরুমে দি মুখ দেওয়া যায় না। যা, ঘরর ভিতর বিছনা দেখবি যা, কিতা অবস্থা। ই কিতা কর? তারা তিনোজন কই? তারা তিনোজন কই? তুই জানোস না তারা তিনোজন কই? একজন তো আয়না লইয়া ওলা, তাইন আয়না সুন্দরী, আর একজন তো ফোন লইয়া, "hello, high, high", ও হারা দিনু। আর হুরু বেটি তো 1200 খালি বালা, খালি কাউয়া ডাক দিবার আগে বেটি বারাইয়া সিধা একবারে চাইরো বায়দি তোমার চক্করো বারাই। কিতা কইলা আব্বা? ও হালত চলের নি ঘরো, হুম? তে তুমি কিচ্ছু কও না নি তারারে? কিতা কইলা? আমি কিচ্ছু কই না নি? আমি মাতিছলাম তারার লগে, আমি মাতার পরে তিনো বেটিও কয় আমারে, আমি বেকার, আমি কাম করি না কেনে, তারা কিতা কাম করবার লাগি ইনো আইছে নি? ও কিতা কও আব্বা? ও কথা কইছে নি? খাড়াও, তান তান আমি মজা দেখাইরাম। চুপ! কিতা মজা দেখাইতে তুই? কিতা মজা দেখাইতে তুই? কিতা মজা দেখাইতে পারো তুই? তারা যেবলা কাম কাজ করের না, কাম কাজ করতো পারতো না, তোমারে অত বড় কথা কইছি। হ্যাঁ। তারা কাম কাজ করতো পারতো না, তুমি কাম কাজ করতায়। তে আর কিতা করতাম? আমি আলি ফুরাইমু, চাইরখান ফুরাই আমি কাম করমু। ও ওখানো তো আমি তো কইতাম চাইরাম ওখানো, তুই তো এখানো পারস, বেটিন্তরও তো শাসন করতে পারস না। ও তো কিতা মজা দেখাইবে, বেটি আরুগু আনলিবে ঘরো। তিনগু আছে, চাইরগু মানে, ইখান তো তোর মুখ তুনি বারাই গেছে, আমার আর কওয়া লাগছে না। ইখান ছাড়া আর কুন্তা ইচ্ছুস না নি বে, মাকালের মাকাল। তে আর কিতা করতাম বা কও চাই? তারারে মারতাম নি আমি? তারারে তো মারতামও পারতাম না। মারলেই নারী নির্যাতন মামলা দিব বা। খালি মাইরা বেটিন্তরে শাসন করা লাগে নি? আমারে বুঝাইস না। বেটি যদি চউখ দুষে ঠিক অইলো না, তুই মাইরা ঠিক করবে কিলা রে? এর লাগি আব্বা, তারার উপরে হতিন আইনা, হতিন চড়াইমু। হতিন চড়াইবে? আচ্ছা, মনো কর তুই আরোগু আনলে গিয়া ঘরো, অখন তার উপরে জিদ কইরা, তখন ও বেটি তো তার লাগান অইবো। দেখ দেখা শিকা গড়াইয়া যখন দেখবো ও অবস্থা, বেটি কিতা বালা রইবো নি? বালা বেটি আনলে তো বাদ অইবো। ইখান অবশ্য ঠিক কইছো আব্বা। তে অখন আমি কিতা করতাম, ও কথা কও। কিতা করতে? অখনো কিতা আমি কইয়া দেওয়া লাগবো নি? তুই তো অতদিন আমার ইজ্জত মারছস, অখন যদি আমি বিগড়ি যাই, তখন সবতা তছনছ করি ফালাই দিমু একবারে। তুমি, আব্বা, তুমি বিগড়িও না। আমি অতদিন অ্যাকশনো গেছি না, আমি আজকেও অ্যাকশনো যাইমু। অ্যাকশনো যাইমু, দেখমু তারা কাম কাজ করে না কিলা। এই বেটা, তারা যখন কর আমারে আমি বেকার, আমি কুন্তা করি না, কাম কাজ করতাম, রান্দা বাড়া সব কিছু করতাম, তে আমি কিন্তু দেখবে আমি কিতা করি, একেবারে শান্তিতে থাকতে দিতাম না সিধা একবারে। বাবা, তুমি কেন করার দিও না? তুমি কিচ্ছু মাতাত যাইও না, আমি মাতমু, আমি দেখমু তারা কাম কাজ করে না কিলা। দেখো কিতা করতায়, অসুবিধা নাই, পারো নি কিচ্ছু করতায়। আর যদি রে বাবা না পারো, তে আমার দুই চউখ যেবায় যায়, ওবায় যাইমু গি আমি। আর ইকা আমার আর তুই জিন্দিগিত পাইতে নায়। আব্বা, ই কিতা? তুমি দুই চউখ যেবায় যায়, ওবায় যাইবা কি মানে? তো কিতা তুমি গেলে কি অইবো কিলা বা? তুমি থাকবায়, প্রয়োজনে আমি বিয়া আরোখান করমু, তোমার খেদমত করার লাগি। ওখান তো বুঝছস তে, এমনেও তো তিনখান করছস, তিন নাও চড়ে যে উবুত অইয়া মরেছে। তুই তো উবুত অইয়া, আমি উবুত অইয়া মরতাম পারতাম না। আমি সবতা ফালাই দিমু। আমি অখনো অ্যাকশনো যাইরাম, তুমি কিচ্ছু বাধা দিবায় না। যাও। দেখতাম তারার হালত। যাও, অ্যাকশনো যাও। তোমরা। অ্যাকশনো গিয়া কিতা করবা, ইখান তো আমি বুঝিলিছি। মাই গো মাই, এক একটা বেটি যেমন এক একটা সিপাই। মাতাও যায় না, বেটিন্তর মুখের সামনে আমি খাড়াইতাম পারি না। অত দল্লাট বেটি আইনা ঘরর মাঝে রাখছস বেটা। ঘরখান দেখিয়া আগে ঘর দেখস না, ঘরর অবস্থা কিতা? বমি করবে ঘরর ভিতরে হামাইলে সিধা একবারে। তিন বেটি যেমন একটা তিনটা দেবতা আইনা ঘরর মাঝে রাখছে। কাম কাজর লগে কুন্তার লগে লগ নাই, কিচ্ছুর লগে লগ নাই। মাইনষের বলে মুখ দেখাইতাম না। এগু বেটি যদি বা এগু মানুষ বেটা যদি আমার ঘরো হামায়, তা খালি ছি ছি দিব, খালি ছি ছি দিব। দেখো, অবস্থাটা দেখো। সুমনা, সুমনা, ও সুমনা। কিতা অইছে? আবার যাও চাই। সুমনা, এ সুমনা। কিতা অইছে? আবার যাও চাই। কিতা অইলো? কিতা অইছে? ডাকাডাকি করে। আমার লিপস্টিক। এই, আমাকে তুই কে? তুই? তুলো তুমি, ছাড়তাম না। এই, আমি যে মাতে খালি দে আনি মাত। কিতা সমস্যা অইছে তোমার? সমস্যা কিতা? কিতা সমস্যা অইছে? কিতা সমস্যা? কিতা সমস্যা অইছে? তোর কিতা সমস্যা? মাথা কিতা লাগি? মাথা কিতা লাগি? তুই ওরে, তুই কেন করছ না, হ্যাঁ? তুই কেন করছ না? তুই মাথা কিতা লাগি আমারে? তে মারতাম না নি? ঘরর ই কোন অবস্থা? হ্যাঁ? ঘরো মানুষ নাই? ঘরো মানুষ নাই, তোমরা তিনজন মহিলা থাকা অবস্থায় ঘরর এই পরিবেশ। ঘরর পরিবেশ কিতা আমি এখন ঠিক করতাম নি, হ্যাঁ? আরো দুই বউ তো বিয়া করছো। আমি বালা না দেখা তো না আরো দুই গুরে বিয়া করছো। তো হুকুম ধরে করা ঠিক করতাম, আমার মাথা কিতা লাগি? ইতে কাম কি? কাম কি কেন? আমি খালি কিতা? বাবা, বাবা, বাবা। সুমি? সুমি কই? আইয়া। ওই, ওই। ও, না, এটা কে কইছে? দূর, দূর। আইমু বে, আইমু, আইমু। আইয়া আমি তোর কেমনে দেখা পাবো? আচ্ছা, আচ্ছা, না। ও। আস্তা দিন আছে নু খালি, আচ্ছা। এ রে, আমি কিতা মাতে? বউ, 1 মিনিট। কিতা কইলে? তোর জামাইয়ে তো আমি যে মাতাইরাম, কানে দি যায় না। ডাকাতি। জামাইয়ে কেনে কথা বলতা রাখি? আমি যে মাতাই কানে দি যায় না নি? একটা মিনিট। একটা মিনিট, একটা মিনিট, একটা মিনিট, একটা মিনিট। ই ঘরর কাম কাজ কে করতো? ঘরর কাম কাজ কে করতো মানে? আর মাত, আর মাত শুনি। তুমি আমার মন রাখতে লাগি। তোমার বউ নাই না। তুমি করতে গেলে, আর কোনো বউ নাই নি, আর কোনো বউ নাই নি। আমার লিপস্টিক, আমার লিপস্টিক, আমার লিপস্টিক। আমার লিপস্টিক, আমার লিপস্টিক। আচ্ছা, তোমার সমস্যা কিতা? তোমার সমস্যা কিতা? আমারে মারলা কেনে, কেনে মারছো? কিতা করতাম? তোমারে কিতা করতাম? কিতা করতাম? আদর করতাম নি? ই ঘরর ই পরিবেশ কেনে? আর বাথরুমো দিয়া হামাইতাম না, হ্যাঁ? ফাঁক ফুটা হামাইতাম না। আমার কথা বুঝো। কিতা বুঝতাম? ঘরো কিতা বউ আমি একলা নি? আরো তো দুইটা বউ আছে। আমি কোনো একজনে কাম করলে তো অই যায়। ও, আমি কিতা ঘরো কামলা বেটি নি? আমি একলা কাম করতে পারি? বেশি না কইয়া দিলাম। হুকুম দেবে কেনে মারো না পারবি? হুকুম দেবে ফাড়। এ নাসিমা, নাসিমা, নাসিমা। এরে, ইগু তো আস্তা দিন গাঁও চক্করো থাকে, আমরা তো তাও ঘরো থাকি। ইগুরে চক্কর লাগবে না, খালি আমারে মারতেছি না। বুয়া, বুয়া দিলাম। নাসিমা কই গেলে রে? মাই গো, আমার পিঠ ফাটাই গেছে। কিতা অইছে, দেখো এখানে। কই আসতে? একটু বাইরে আসতাম। বাইরে? এই, বাইরে কিতা? বাইরে কিতা? বাইরে কিতা? বাইরে কিতা? গরম লাগে দিকে আপনার মধ্যে বাইরে গেছি বাতাস খাওয়ার। ঘরর ই পরিবেশ, বাথরুমর ই পরিবেশ, হ্যাঁ? তা আমি কিতা বাথরুমর ই পরিবেশ কেনে? তুমি আমার মাথা কিতা লাগি? মারতাম না তে কিতা করতাম? হুঙ্গা চুমা দিতাম নি। এই, ই বাথরুমর ই অবস্থা কেনে? ফাট ফুটার ই অবস্থা কেনে? তুমরার অত বড় সাহস, তুমরা আমার আব্বারে অর্ডার দেও, আমার আব্বারে অর্ডার দেও, আমার আব্বারে অর্ডার দেও, তুমরা কাম করার লাগি, হ্যাঁ? তুমরা আমি তো কাম করতে পারতাম না। আমার কিন্তু কাম করার লাগি বিয়া করছো নি? তিন তিনটা বিয়া করছি কিতার লাগি? আমার আব্বায় কাম করতা না নি? এই, ঠেলাটির ঘর খোদায় রক্ষা কর, তুই ওগুরে কস, হগ্গে ওগুরে ঠেলায়, হগ্গে ওগুরে ঠেলায়, ইতা কেনে? তোমার আব্বায় কাম করলে কিতা আফসোস দিব নি? আফসোস দিব নি? এই, তুই আমি তো সারাদিন বেকার কাম করি না, খালি সফর দিতে। আমি না নি, তুমরা তিনোগুরে রাখতাম নায়। তুমরা বলে কাম কাজ করতা নায়, তুমরা তিনোগুরে বিদায় করো, একটা একটা করে, উঠ। উঠ। বিদায় করতে মানে কই বিদায়? উঠ, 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 বাড়া, বাড়া, বাড়া। এই, আবে, আয়, আয়। এরে বাড়াবাড়ি করে দিলাম। উঠ, উঠ। আমি তো কইরাম, উঠ, বাড়া। আমি তো কইরাম, আমি কেন না? খবিস বল। দেখো। আমার এমন কি করছো? আমি কিতা করছি? আবে, তুই কিতা করছিস মানে? আপনে কই যাইতা? আমি তো আমার দামান্দর বাড়ি যাইতাম। আপনে দামান্দর বাড়ি যাইতা? আমিও তো দামান্দর বাড়ি যাইতাম। আমিও তো আমার দামান্দর বাড়ি যাইতাম। নে ও বা, আপনেও যাইতা বিয়াইতা। ওই, ওই। আচ্ছা, কউক্কা চাইন বিয়াই। ও ব্যক্তিরে আমরার লগে যায় নি, কউক্কা। ব্যক্তি যে আমরার বিয়াই। যায় না, যায় না, ইখান আমি জানি না। কিন্তু আমার দামান্দে ইমার্জেন্সি খবর দিছইন আমারে যাওয়ার লাগি, আর্জেন্ট। এর লাগি তো আমি খালি আতে যাইতাম। ইমার্জেন্সি যাওয়ার লাগি? জি অয়। তে আমারে তো ফোন দিয়া কইছইন, "আব্বা, আপনে যেনো যে অবস্থায় যেলাখান আছইন, ওউ রকম আপনে স্পিডে আমার বাড়িত আউক্কা।" ও আল্লাহ, আমারেও আমার দামান্দে ফোন করি কইছইন। বলে, "আব্বা, যে অবস্থায় আছো, ওউ অবস্থায় আপনে আউক্কা।" দোকানো হামাইতে আছলাম, দোকানো হামাইছি না, ছুটি গেছি, ডাইরেক্ট। ও ভাই, খালি আমার দামান, আমার দামান কইও না রে। ঘুরি ফিরি ওউ এক দামানউ আমরা তিনোজন। তবে বিষয়টা কিতা আমি বুঝলাম। ইমার্জেন্সি যে দামান্দে কল দিলা, তিনোজনরে যাওয়ার, ব্যাপারটা কিতা? অখান তো আমিও চিন্তা কররাম যে তিনোজনরে বেটায় ডাকলো কেনে? আমার মনে অয় ফুড়িন্তে কুনু দুষ করছইন, এর লাগি তো বেটায় ডাকছইন। ইখান রে ও ভাই হাছা কথা কইছো। ইখান একবারে রাইট একটা কথা কইছো, বুঝছো নি? বেটিন্তে কুনু দুষ করছইন, আর দুষ করলে না নি, ওই ভাই তুমার ভাতিজি, আর আপনার ফুড়ি, এই বড় দিও বেটিয়ে নায় কুনু অপরাধ করছইন, এর লাগি অবশ্যই বেটায় সকলরে ডাকছে, আমি শিওর। আচ্ছা হুনউক্কা, মানলাম আমার ফুড়ি দুষী, তান ভাতিজিও দুষী, আপনারে ডাকলা কিতার লাগি? ওই, ইখানও তো এক কথা। ইটাও তো বুঝার বিষয়। আমারে ডাকলা কিতা? সব মাতো আপনে নিজে বড় অই যিতা চাইন, না নি? বিয়াই সাব, আমার গেছে লাগের কিতা জানো? বেটায় তো বেটিন্তে উল্টা পাল্টা করলেও তো শুনে বেটায় বিয়া এখান করে। না, বেটায় আমরারে বিয়ার দাওয়াত খাওয়াইতো। 4 নম্বর বিয়া নি? ওই, ওই, খবর হলো। 4 নম্বর বিয়ার খবর? কি অইছে? কিতা কইতাম গো বইন, জাগাত না গেলে তো কুনতা বুঝলাম না। আমি sure. Sure? Sure. হ্যাঁ? বলো, ই বেটা তো বিয়া কামলা। ইলা কিলা অইবো বিয়াই? এক জেরা কুন্তা অই গেলে কি বেটা খালি বিয়া করবো, ইটা কিতা আমরা মানিয়া নিমু কিনি? এমনেও আমরা তিনোজনর ফুড়ির সর্বনাশ অইছে। তা অইবই। একটা জিনিস তো বুঝতই, সর্বনাশটা তো আমরা নিজে নিজর কপালো ডাকিয়ার। বেটায় আমরার ফুরি চুরে বিয়া করছে। আমরা তো জানিয়া হুনিয়া বেটা বিবাহিত, বেটার ঘরো বউ আছে, জানিয়াও আমরা বেটার গেছে বিয়া দিছি। তে সর্বনাশ আমরা করলাম। আর আমরার ফুরিন্তরও গোপন দোষ আছে। বেটায় যে বিয়া করতো না, এমনে করতো। আমরার ফুরি ভাতিজিন্তরও দোষ আছে। বেটায় এর লাগি তো বেটায় বিয়া করে। ইখান তো ঠিক। কিতা ঠিক আছে? আল্লাহ, বিয়াই সাব। এখন আমরা যদি কেনে তর্ক বিতর্ক যাই, তে সমস্যার সমাধান অইবো না। না। কুনখান ঠিক আর কুনখান বেঠিক, ইখান তো রাস্তাত বইয়া আমরা কইতাম পারি না। না। আমরা সরজমিন অনো গিয়া উপস্থিত অওয়া লাগে। উপস্থিত অইয়া না গিয়া ব্যাপারটা বুঝা। ব্যাপারটা বুঝা। ঠিক আছে? ওই, ঠিক আছে। তার চেয়ে বরং আমরা ইখানো তর্ক বিতর্ক না করি, আমরা জাগাত যাই, ওই। গিয়া আগে বিষয়টা বুঝি, এর বাদে যেটা পরামর্শ করি, করবো। কিতা কও? ওই। চলো, আর এই যে আমরার মাঝে যে একটা দ্বন্দ্ব, বিরাট আছে আমরার মাঝে, ইটা তো আল্লায় দিলে, আল্লার বায় দিছে, ইটা তো বাদ দিলাম। বুঝছো? আমরার মাঝে যদি বেড়া লাগাই যায়, তে আমরা হিখানো কিছু বিচারও জিততাম পারতাম না। না, না, ঠিক আছে। আমরা কিন্তু যে রায় দেবো, তিনোজন এক রায় দিতাম। ও, আপনার ঠিক আছে। আপনার যা কইরা, আমি তো আমার মনে হয়। ওরে মায়া করতে করতে, মায়া করতে করতে এখন তুমি মাথা তুলে দিছো। মায়া, মাথা তুলে দিছো। এই! এই, তুই তোর বাসে, ভাই, জানো না, আমার তুই, কিতা তুই কিতা করবি? তোমরারে মায়া করতে করতে তোমার মাথা তুটি গেছো। বাড়ির একটুও কাম কাজ করো না। এগিয়ে আরোগুর লগে ঠেলাঠেলি করো। অগিয়ে করতো না, হগিয়ে করতো। এই বাড়ির কাম কাজ কে করতো? তোমরারে বিয়া করি আনছি কিতার লাগি? আমার অখান তো বুঝা চাই। তোমরা যদি কাম কাজ না করো, আমার আব্বায় কাম কাজ করতা নি, হ্যাঁ? তোমরা আবার মুখে মুখে তর্ক করো আমার লগে। মাই গো মাই, আমার কোমর ভাঙ্গি লাইছো ঠেলা মারি ফালাইয়া। তো সমস্যা কিতা, হি? তাইন তো বাড়িত ফ্রি বইতা হইন, অবসর বইতা হইন। তাইন কিতা কাম কাজ করলে আত ফসি যাইবো নি, ফসি যাইবো নি আত? না, তাইন ঘরো কুনু কাম করতে পারতা না। তাইন তাল লাগাইতা পারবা, ফুয়ায় তো তাল লাগাই দিছইন। দেখলে না নি, আমরারে কিতা কররা, মারিয়া রাখরা না। তুমি যে আমারে মারলা, তোমার একটু মায়া লাগলো না? এ হাওয়ার মিঠাই, তুই মাতস না, তুই আর মাতরে নি, মাতরে নি আবার, হ্যাঁ? একতারা কাম কাজ করতে পারস না, তোরে বিয়া করি আনছি কিতার লাগি, কাম কাজ করার লাগি। আমি কুনু কাম কাজ করতে পারতাম না। হ দুজন তো গিয়া কও, হ দুজন আইনা আবার ফোনো মাতরা, আমি খালি কাম কাজ করমু নে। তুই কাম কাজ করতে না, তে কিতা করতে? মাতর লাগি তো এক্সপার্ট, আর গাউ চক্কর দেওয়ার তো এক্সপার্ট, হ্যাঁ? ওই বেটা, অখন ই কুন নবলীলা সৃষ্টি করলে আমি তো কুনতা বুঝরাম না। অত সময় তো খালি দেখরাম, মাতরাম না। কিতা উদ্দেশ্য কিতা? ইতা কি জাত লীলা আরম্ভ করছো? আব্বা, কিতা কইতাম, অতদিন ধরি তারারে শাসন করছি না, অখন আমার থাকি শাসন শুরু। হয় তারা ঠিক অই যিতো, নাইলে তিনোগু বাড়িত বারইয়া যাইতাগি। বেটিন্তর অভাব আছে নি আব্বা? বেটিন্তর অভাব আছে নি? এই, মুখ বন্ধ কর, মুখ বন্ধ কর। একখান তো পাইছস, খালি বেটিন্তর অভাব আছে নি? অভাব নাই গতি করতো, আলি, আলি যে আইনা ঘরর মাঝে রাখছো। আব্বা, মাত্র তিনগু অইছে, আমি আলি ফুরাইতাম। আলি আব্বা, ফুরাইয়া ছাড়মু। এখন আপনে কেনে ইতা কইরা, হে? আইতো তো সামান্য যারা কাম লইয়া লাগালাগি করি লইছে। ই সময় আপনে যদি করি লইতা, তে কি? বুঝলাম না। আবার আব্বা। তাই বুঝ-, ভুল মাতের নি কিছু? আব্বা, আপনারে লাগে দেখতে কি? মুখ বন্ধ কর, মুখ বন্ধ কর। ভুল কিছু মাতলাম নি? ভুল মাতলাম। দেখতে লাগে কিছু চিনই না। ফুয়ায় তো লাগাই দিছইন, তাড়াতাড়ি করি লইছো। বাপ রে বাপ, মুরব্বি লাখান বই রইছে, এখন ভিতরে শয়তানি আব্বা, আমার মনটায় চায়, কও চাই কিতা করতাম? মারিলাও, মারিলাও, এখন বাকি রইছে মারিতে, মারিলাও। গিয়া জেল খাটবা, না, নিজে তো কিতা, শখ করতে নি আর এখন হেঙ্গা করার, এর লাগি তা করাইনি। ওই, তোরে দিব। এই, হুন বেটা, এই, আগর, মাইরে আগর আল যদি আব্বা বালা থাকতো, আগর আল যদি বালা থাকতো, তে ওটা নষ্ট হয়নি। তাই ওটারে কাম কাজ শিখাইতো আছিল না। ও, কাম কাজ। তুই, ওই সে, ওই, আগেও দাঁত তুলি নিছো, তখন আর দাঁত, দাঁত, আব্বা, আমি কিতা করতাম, আমার টানে আঙ্গে দেন না। ওই যে, অত পালা মাইনষে দেখাইবা না, সব মাই তো আপনার কারণে লাগছে আমরা সংসারো। তোর দোষ না, আপনার, তোর দোষ না, তোর দোষ না। একটা জিনিস বুঝলাম না, আমরা তো ওগুলো মারিয়া দেখি শেষ করিরা। ইগো কিতা সত্যি? তোমার জানো নি, আমার যে মায় না, তোর মারে না। এই, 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 তোর বড় ভাই। আল্লাহ, ইতার সুপার যন্ত্রণার বাইরে বুঝতাম পারতাম না। কিতার লাগি বেঙ্গুরের চলাত আগুন দিলে রে বাবা, কোথায়? আব্বা, এই যা, আজ, আজ। সকল দেখি বাক্কা সুন্দর সিস্টেম অইয়া বুয়াত রেডি অউকা, ছবি তুলা চলের মনে হয়। কে ভাই রাখো? কিওর ছবি তুলরা? সামনে তো কুনু ক্যামেরা নাই। আমি বুঝলাম না। ইনো ছবি আর ক্যামেরা, ইতা কিতা মাতইন? আর আপনারা সকল দেখি একলগে। বিয়াই সাব, দামান্দে আমরার খবর কই আনছইন তো? মনে কয় ফটো তুলবার লাগি, আমি তো ভাবছি মনে কয় ফটো তুলবার লাগি। কিতা ব্যাপার দামান? কিতা? আব্বা, সমস্যা তো বিরাট সমস্যা। ইতা জ্বালা যন্ত্রণা আমার আর সহ্য না। ও মা, কিতা জ্বালা যন্ত্রণা রে বুঝ? কিতা জ্বালা যন্ত্রণা, কিতার কথা কইতাম? আমি বিয়া একখান করলাম নি, তিনখান করলাম, ঘরো তার বাদেও কাম অয় না। আমি ই দুঃখ কারে গিয়া কইতাম? তারা কুনু কাম কাজ করে না, উল্টা আরো মুখে মুখে তর্ক করে। আমার আব্বারে কয় কাম কাজ করার লাই, আমি কিতা আমার আব্বায় কাম কাজ করার লাই বিয়া করলাম? কিতা কইলা দামান? ও বেটা বেচারা যেলা বিয়াদব, বেচারার ফুরি বাতিজি ওলা বিয়াদব। আমার ফুরিয়ে যদি ওলাখান কথাবার্তা মাততো নায়। এমন চেঁচা চেঁচলাম নে ফুরিরে, উসমাইন্দ বসলাম। খাড়াও পাতে, সব তো হুনবানে, সিরিয়াল মতো আউক, আগে তো বেটার একটা হুনছইন, আপনারটাও হুনবানে, ধৈর্য ধরউক্কা। জি, জি। আমার ফুরি ইলাখান জীবনে করতো না। ইলা যদি আমার ফুরি করে, তে টানিয়া চুল ছিড়িলিমু। আম্মা হুনউক্কা, কেউ থাকি কেউ কম নায়, বুঝছইন নি? একজন থাকি আরকজন বাড়িয়া। ও চাচা, আমার মা বাপ দুনিয়াত বাঁচিয়া না দেখিয়া আমার জামাই আমারে ডেইলি মারইন। আমার জামাই আমার হউরে, আমার উঠতা, খাইতা, বইতা, আমার হাত গুত কিচ্ছু দেখতা পারইন না, আমার লগে অতা করইন। তুমি চাচা থাকিয়া কিতা করলায়? কিতা করলায় তুমি? ও মাই গো, ওই যে কইরে তুই এক কথা। মানষে কইছে আগে অইলো গিয়া কাম, বাদে অইলো গিয়া হাত গুত। ও চাচা, আমার মা বাপ দুনিয়াত বাঁচিয়া না দেখিয়া এমন একটা জাগাত বিয়া দিলা, ঠিক মতো হাজুগুজুও করতাম পারি না, জামাইও ধরিয়া মারইন, আর হউরেও আমার হাজগুজ দেখতা পারইন না, কুনানো আমারে বিয়া দিলা গো যাইন? আম্মা, ও আম্মা, ই কুন জাগাত তুমি আমারে বিয়া দিলায়? এক তো হতিনর উপরে আমারে বিয়া দিছো, হি? এর মাঝে হউর একজন উঠি পড়ি আমার পিছে লাগছইন। আমার খাওয়া দাওয়া, ঘুম তাইন কিচ্ছু সহ্য করতে পারইন না। আমি আমার বান্ধবীর লগে একটু ফোনো মাতলে, ওখানো তাইন ধরিয়া বই থাকইন, আমার জামাই আইলে লাগাইন। আজকে আইলে তাইন লাগাইছইন, লাগাই অখন আমারে অউ মাইরটা খাওয়াইলা। আম্মা, তুমি দেখি কিচ্ছু মাতো না গো। অউ যে অউ সময় মাইরটা মারলা, ইটা কিতা তার উচিত অইছে নি বাপর কথা হুনিয়া, হি? আব্বা, তুমি আমার কিলাখান দুই হতিনর ঘরো বিয়া দিলা, যেলাখান জামাইয়ে মারে, অলাখান বড় হতিনেও মারে। ই, টেফাই টেফাই দেখো মাতে কিলান, তার মুখো খই ফুটছে। বিয়াই সাব, বিয়াই সাব, কিতা হুনলাম ইতা? ঘরো বিয়াইন নাই। বউয়াইন্তর যদি ঘরো হরি থাকে, তে হরি আটতে বইতে হুনছি মাঝে মধ্যে ছাতাইর কুট ধরে। আর হরির কাম আপনে কররা, আপনে তারার কুট ধররা, কিতা ব্যাপার? বিয়াই, বিয়াই, আপনারার ফুড়িন্তর খবর আপনারা বালা জানইন, আমার চেয়ে বালা জানইন। তবে আমি মুখদি কইতাম নায়, আপনারা একটা কাম করউক্কা, আমার ঘরর ভিতরে একবার যাউক্কা, গিয়া বাথরুম খান দেখউক্কা, পাকঘর খান দেখউক্কা, আর ঘরর যে এলোমেলো অবস্থা দেখিয়া বাদে আপনারা আমারে কইন যান, আমি কিতার লাগি মাতলাম। অখন আমি কিচ্ছু কইতাম না, আগে আপনারা গিয়া দেখউক্কা ঘরর ভিতরে আমার। জি আব্বা, আব্বায় বালা কথা কইছইন। আপনারা এক কাম করউক্কা, আপনারা নিজে গিয়া দেখিলউক্কা পাকঘরর অবস্থা, বাথরুমর অবস্থা, ঘরর অবস্থা। আপনারা নিজর চউখে যুদি দেখইন না, তেউ বিশ্বাস করতা পারবা আমি কুন অবস্থায় আছি। আমি তিন তিনটা বিয়া করিয়া ঘরর কাম কাজ অর না, আমি অখন কিতা করতাম আপনারা কউক্কা। বিয়াইন সাব, ঘটনা তো খুব জটিল লাগের আমার গেছে। তিন তিনটা ফুড়িয়ে মাইর খাইছে, দামান বেটা ইলা যুদি মারিয়া থাকইন, ই জিনিসটারে তো পর্যবেক্ষণ করা লাগে। অবশ্যই। ইটা সত্য মিথ্যা যাচাইর একটা দরকার আছে না? দরকার আছে। অউ যে আমার বিয়াই সাব একটা কথা কইলে, ইগু তো হাছা মিছা বুঝতা পারে। অয়, অয়। ঘরর যুদি ইলাখান অবস্থা অইতো, ঘরর পরিস্থিতি গিয়া দেখিয়া। জি, জি। দেখিয়া। আপনে আমার লগে আউক্কা। আব্বা, আমার কথা হুনুক্কা, আপনারা আমার লগে আউক্কা। আউক্কা, দেখউক্কা গিয়া। আউক্কা। ও বিয়াই। জি। আমি আইতাম। আমরারে বিশ্বাস করলে আপনে আওয়া লাগতো না, খাড়া থাকইন। আর বিশ্বাস না করলে আউক্কা লগে। ওই। এরে, আমার কিতা মনে অয় জানোস নি? আব্বা আমরারে সহ্য করতা পাররা না। এর লাগি আমরা তিন বউর খালি দুষ ধরইন। তাইন তো চাইরা, তাইন চাইরা আমরা তিনো বউ ঘর থাকি বারইয়া যাইতাম গি, আর তাইন আরেকটা বিয়া করাইয়া আরেক বউ লইয়া আইতা ঘরর মাঝে। না, আরেক বউ না, আরো বউয়াইন আনতা, অখান চাইরা। আর আব্বা ডাকরা কেনে তে? আব্বা ডাকার দরকার কিতা? তুমরা যে অবস্থা আমার লগে কররায় না নি, আটিজুরিত তো আরো বউয়াইন আছে, আরো তো মানষর ফুয়াইন্তে বিয়া করছইন, ইলা করের না, বুঝছো? আরো তো হউর আছে, আপনার লাখান হউর তো আমরা জীবনে দেখছি না। বউয়াইন্তর পিছে পিছে কুন বউয়ে কিতা করলো না করলো, সবতা ফুয়ারে আইয়া লাগাইতা, ইলা হউর আমরা জীবনে দেখছি না। এরারে তো আপনার ফুয়া পছন্দ করি বিয়া করিয়া আনছে, আমারে তো আপনে নিজর আতে তুলিয়া বিয়া করাইয়া আনলা ই ঘরো। তে আমার ই অত্যাচারটা কেনে করলা আপনে? ওই বেটি, আমি কিতা অত্যাচার করলাম? তোরে তো বড় শখ করি আনছিলাম আমি বিয়া করাইয়া, এতি বেটি দেখিয়া। আর পয়লা তো ভালাউ চলছিলে, অখন ইলা অইলে কেনে? আমি কুনতা বুঝলাম না, ই সংসারর মাঝে অশান্তিটা সৃষ্টি করলে কেনে? আর তুই যুদি ঠিক থাকতে, তাইলে তো আমার ফুয়ায় আরো দুই বিয়া করে না। ও, আমরারে বিয়া করাইয়া আপনার হিংসা লাগে। ইয়াল্লা, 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 ইয়াল্লা। ছি, ছি, ছি। দোয়াই আল্লাহ, দোয়াই আল্লাহ। ইয়াল্লা। ই অবস্থার মাঝে মানুষ থাকে কিনা? বিয়াই সাব, গন, এমন এক গন না রে। শরীলো লাগি গেছে, আমি টের পাই না। ই অবস্থার মাঝে আপনারা আছইন কিলা? এবলা বুঝউক্কা, আমরা বাপ পুত ই ঘরর মাঝে থাকতাম কিলা, তিন তিনটা বউ থইয়াও যুদি ঘরো শান্তি মিলে না, শান্তি থাকে না, তে মানুষ বসবাস করে কিলা? পাগল ছাড়া আর কুনু পথ নাই। জি না, ইটা মাইনা নিলাম না। ইটা তিনজন মহিলা এই ঘরো থাকা সত্ত্বেও বাথরুমর অবস্থা দেখছইন নি বিয়াই সাব? খুব খারাপ, খুব খারাপ। বেসিনর অবস্থা দেখছইন নি? পানির পানি টাইম ইয়া। গত রাইত তারা খাইছিল, দুটা প্লেট দেখছো নি, আর তরকারি গন্ধ অইয়া কি জাত পচা গন্ধ অইছে দেখছো নি? ইলাখান অয় যদি না, তে তো দামান বেটা শাসন করা ঠিক আছে। ঠিক আছে, খালি ঠিক আছে কইলে অইতো নায় তো। আমি বিয়া করলাম কিতার লাগি? আমি তো বিয়া করলাম সুখর আশায়, শান্তির আশায়। আমি সুখে থাকমু, শান্তিতে থাকমু। আমার কপালো যেলা সুখ নাই বিয়া করার বাদে, তিন তিনখান বিয়া করিয়া সুখ নাই, তাইলে আপনারা তিনোজন ফুরিন্তরে লইয়া যাউক্কা গিয়া। আমি তারারে রাখতাম না। কিতা? কিতা লইয়া যাইতা গি? আচ্ছা, কিছু বুঝলাম না। তুমি কিতা তারারে আনছো নি, আমরারে লইয়া যাইতা গি তারা? হি? আম্মা, তুমি দেখি কিছু মাতো না গো। কিতা মাততাম? মাতার মতো কুনু মুখ তুই রাখছস নি? এ বেটি সুমি, বিয়ার আগে নু হকল কাম ঘরর তুই করতে, তে অখন তুই কুন নবাবজাদি আইলে আমি বুঝলাম না। বিয়াইন সাব, আপনে বুঝছইন না নি বিষয়টা কিতা? না। বিষয় অইছে আগর আল যেবায়দি যাইবো, পরর আলও ঠিক অবায়দি যাইবো। ঠিকও কইছইন আপনে। সুতরাং আমার দামান্দে এই মুহূর্তে যে ডিসিশন নিছইন বা যেটা নিতা চাইরা, আমি দামান আপনার ডিসিশনর উপরে একমত। আপনে যে সিদ্ধান্ত নিবা, আমি রাজি। আমিও একমত। আপনারার লগে আমিও একমত। ইতা কিতা মাতরায় তুমিতাইন? এ দেখো মাই, আমরা যা মাতরাম বুঝিয়া উনিও মাতরাম। তুমিতাইন যে কাম করছো, তুমিতাইন ই সংসারো তুমিতাইন তিনোজন থাকার যোগ্য নায়। বুঝছো? চলো। আব্বা, আব্বা, ভুল অই গেছে, ভুল অই গেছে, আব্বা। আচ্ছা, উঠো, উঠো, তুমরা উঠো। ও বেটি, উঠো, উঠো, উঠো। তুমরা তো আমার ফুরির লাখান বেটি। তুমরা যুদি ঠিক অইয়া চলতা, তাইলে তো সংসারো অত অশান্তি অয় না, আর অত কিছু অয় না। তুমরা যুদি ঠিক অইয়া চলো, আর কুনু অসুবিধা নাই। আব্বা, ইতার কথায় গলবা না। ইতায় অখন ভঙ্গি ধরছে। কুত্তার লঙ্গুর জীবনে ঘি দি মাঞ্জিলে সুদা অয়নি। ইতা জীবনে ঠিক অইতো না। ওরে বাবা রে, অখন ইতা মাতিয়া লাভ অইবো নি? করছো পিঠা খাইয়া শেষ করতে অইবায়। আর একটা কথা তুমি জানিয়া রাখো বাবা, যুদি কপালো সুখ না থাকে, তা অইলে এক বিয়া, দুই বিয়া, তিন বিয়া কেনে 10 বিয়া করলেও সুখ অইতো না। আর যুদি কপালো সুখ থাকে না নি, এক বিয়া করলেও সুখ অইতো। অ্যাকশন। ইবায় যাইন কেনে আপনে? আচ্ছা, ওকে, ready, role, action. ও ভাই, অ্যাকশন, গাড়ি বন্ধ করতে হবে, কিছু নাই তো। অ্যাকশন যখন দেবো, তখন গাড়ি বন্ধ করে দেবো। গাড়ি বন্ধ করতে হবে। আমি 500 টেকা দিছি, আপনে 40 টেকা রাখি, আর 460 টেকা দিতে আপনে আমাকে। আপনি কই ভাড়া দিবেন? আপনি তো টেকা দিবেন। দূর, গাঞ্জা খাইয়া উঠো না কিতা গাড়িতে, এটা আমি বুঝি না। দেও কাছে মুরব্বি সাব। এটা একবার হইন। আমি তাহলে 500 টেকা দিছি, তাইন আমারে 460 টেকা দিতা, 40 টেকা ভাড়া না নেই। কিতা মাতো মিয়া? মুরব্বি মানুষ, আমি মিছা মাততাম পারতাম না। ও, টু ধরো, টু ধরো। টু হইলে মিলতো না, মিলবো নি? ইটা কিতা মাতইন আপনে? আপনেও মুরব্বি, আমিও মুরব্বি। মিছা মাতা তো যাইতো না। বেচারায় টেকা 500 টেকার নোট আপনারে দিছইন, আমি নিজর চউখে দেখছি। এই কিতা? কেমন হয়? ও নয়, তোর মুখে তারা যাইব। তোর তো আর দূর থেকে নেই। ওরা আইলে যখন। যাই, ready, role, action. ইটা কিতা মাতইন আপনে? হ্যাঁ? আপনেও মুরব্বি মানুষ, আমিও মুরব্বি মানুষ। মিছা মাততাম পারতাম না ভাই। টেকা 500, টেকা 500 এক মাছ কিনলে যায়। মিছা মাততাম হয়নি। বেচারায় আপনারে আমার চউখর সামনে 500 টেকা নোট দিছে। আপনে 40 টেকা ভাড়া রাখিয়া বেচারা বাকি দিতা। তাইন ভাড়া কুনু দিলা, তাইন তো কুনু টেকাও দিলা না। ইয়া। বাইরে তো গাড়িত আপনার সামনে তাইন যান। আমার সামনে দিছইন তাইন 500 টেকা নোট, আমার সামনে দিছইন, মিছা খান মাতইন না জানো। মিছা খান মাতইন না জানো ভাই, বেচারা টেকা গুন গেছে। কে কার ফুয়া কার নাতি চিনলাম না। কম বয়সী ফুয়া লাগে, সহজ সরল মানুষ, আকল জ্ঞানরও নাই। টেকা গুন দিয়া দরকার তো কইন না জানো ভাই। আরে, ইটা হইন, তাইন তো ভাড়া দিলা না, আপনেও কইন। রেজাই কদিন থাকি বেশি বেশি ভিডিও করে, কারণ আছে। আমারে ফোন করে বলছে, বিধায় করতেছি, নাহলে আমি করি। এই কিতা কইলা? আপনিও দেখি মিছা করছেন। ও, তাহলে করতাম যখন, দিতাম যখন, তাহলে একবারে ন যা দিতাম। বেহতর হয়ে যেত। এই কিতা কইন, আপনি মুরব্বী মানুষ, মিছা সাক্ষী কেন দিলেন? না, আগে কয়েকটা ডিলিট করে দিছি। ই কিতা কইন, আপনে মুরব্বি মানুষ অইয়া আপনেও দেখি মিছা সাক্ষী দিলাইরা। তাইন টেকা দিলা কুন সময়? ও ধরো, ও ধরো, তারপরে আমি যাই। ই কিতা কইন? আপনে মুরব্বি মানুষ, আপনে তো মিছা সাক্ষী দিলাইরা। আমি টেকা দিলে কোন সময়? না বা, এখন আর পারছি না। তুমি ডাক দাও, মানুষ ডাক দাও, আমি সাক্ষী দিব। না বা, না বা, ভাতিজা, আমি আর পারছি না রে বা। তুমি অখন গাঁও এলাকার মানুষ ডাক দেও, ডাক দিয়া কও, বেটারে তুমি 500 টেকা নোট দিছো, বেটায় তোমার বাকি টেকা দিয়ে দিতে। চাচা সাক্ষী আছি, জানি না তুমি কার ফুয়া কার নাতি, কোনোদিন দেখছি না তোমারে। আমি তোমার পক্ষে সাক্ষী দেবো তোমার। ঠিক আছে, সমস্যা নাই, তারার স্ট্যান্ড সামনে আছে, স্ট্যান্ডের সভাপতি নিয়ে নেবে। আমরা তো সাক্ষী আছি। ঠিক আছে স্যার, সমস্যা নাই, তারার তো স্ট্যান্ড সামনে আছে না নি, দরকার সভাপতির কাছে যাইমু স্ট্যান্ডর, যা বিচার দিমু, আপনে আমার সাক্ষীটা আমার। ঠিক আছে, ঠিক আছে। ও বাবা রে, এখন আমি 500 টাকা আছেন লগে? এই নি। সব কোনো না, এবারে ও পকেটটাই বার করবা। বুঝলে, আমরা সভাপতির কাছে যাইবার, কিন্তু আমার তো মনে হয় না কোন সময় দিবা। চেক করুক আপনি, চেক করুক ভাই। ও সবাই দিনে 500 টাকা আসেনি। সবাই তো বললোই ভাই, কিন্তু বাদে বার করে দিন। এটা তো একটা দেখান। আপনার প্যাকেট কিন্তু একটা। তোমার তো বার করিয়া। বললি ভাই, বুঝছেন? দেওয়া দেখে ভাই বলে, "রে বাবা ভাই, আমারও নামাইয়া দে।" এখানে আপনি না কইলা ভাই, ভাই, মঙ্গলবার। বলে, "না, এনে গিয়া টেকা দেওয়া বাদে ওই সেম করো, চাকরি পাইতাম কই আমি।" ঠিক আছে? আমি দিবা, দিয়া।